మహాదేవ్ మహాదేవ్ మహాదేవ్. ఈరోజు మా మూడో రోజు మజిలీ యాత్ర మొదలైందండి. నిన్న రెండో రోజు మజిలీ యాత్ర వైకుంఠేశ్వర మహాదేవ్ వికటదుర్గ. ఇక్కడే మజిలీ చేసాం. రాత్రి ఇక్కడే బస్సు వేసి ఇక్కడే పడుకున్నాము. ఇక్కడే వంటలు వండుకుని తిని రాత్రి వచ్చి సరే సాయంత్రం అయింది. వచ్చేసరికి వచ్చి రెండో రోజు మజిలీకి వైకుంఠేశ్వర మహాదేవ్ దగ్గర మజిలీ చేసి పడుకున్నాము. ఈరోజు మూడో రోజు యాత్ర మొదలైంది. పొద్దున మొదలు పెట్టుకున్నాము. ఇప్పుడు స్టార్ట్ చేస్తున్నాం అనమాట. అదే మహాదేవ్ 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 అండి. మహాదేవ్ చూసారా, ఈ మందిరంలోని మీద ఒక పరదా కట్టుకొని ఇక్కడే పడుకున్నాం. ఈరోజు ఇక్కడ మూడో రోజు మజిలీ చేస్తాం. రేపు ఉదయం మళ్ళీ 5 గంటలకు బయలుదేరుతాం. ఈరోజు ఇక్కడే పడుకుంటాం. ఇక్కడ ఓపెన్ ప్లేస్ మీదనేమీ లేదు, అందుకే పరదా కట్టుకొని అలాగే సీట్లు వేసుకొని పడుకున్నాం అనమాట. రేపు ఉదయం మళ్ళీ 5 గంటలకు బయలుదేరుతాం. మహాదేవ్ అండి. మహాదేవ్.